말다이가 진짜 엄청 심하네. 이제 눈발이 날리네. 여보. 야, 이제 눈이 내리네. 웬만한 깔딱이 이제 다 올라왔어. 눈이 내린다고 했죠, 일찍. 그러니까. 힘드니까 말도 안 나. 갑시다. 바람이 매우 세게 불고 있습니다. 오늘 밤에는 기온이 떨어지면서 바람도 세고 눈보라가 치는 강설이 예보되어 있습니다. 다 왔습니다. 다 왔어. 저희도 정상에 도착했습니다. 여기서 한 50m만 나가면은 정상이 있는데 벌써부터 쉘터 백패커들이 많이 포진을 하고 있어가지고 정상에는 못 나갈 것 같아. 시끌시끌합니다. 벌써부터. 지금 여기 정상에는 오늘 대설이 예보되어 있어가지고 수많은 백패커들이 벌써부터 정상의 자리를 다 잡고 대기하고 있습니다. 지금 초속 한 7, 8 정도의 바람이 불고 있고요. 밤으로 가면 한 10까지 올라갈 것 같은데 먹구름이 계속 짙어지고 눈발이 날리면서 이곳 정상의 상황은 계속 열악하게 변해가고 있습니다. 저도 텐트 얼른 치고 저도 오늘 하루 누구 잠자리 만들어 보도록 할게요. 펌프를 하는 게 낫겠지? 펌프를 해야 되겠다. 오케이. 됐다. 다 들어갔다. 발 시려. 부츠 좀 신어야겠다. 네. 오랜만에 둘이서 인사드리는 것 같아요. 안녕하세요. 주부TV 주피디입니다. 안녕하세요. 안 작가입니다. 어색하네. 오랜만에 이렇게 인사하니까. 오늘 저희도 텐트 구축 다 했고요. 전북에 여러분들도 아시는 산일 거예요. 폭설이 오면은 수많은 백패커들이 많이 모이는 그런 장소예요. 저희도 3년 만에 여기 왔고요. 안전한 자리에다가
텐트를 쳤습니다. 오늘 바람이 무지하게 많이 불거든요. 저 정상 쪽에 평원에는 지금 초속 한 10 정도의 바람이 불고 있어가지고요. 근데 이 안쪽으로 들어오니까 아주 평온합니다. 잔잔하고. 자리를 잘 잡은 것 같아요. 달달하다. 맛있어? 맛있지? 잘 익었다. 됐어. 따끈따끈. 완전 잘 익었어. 술. 청주. 와. 오늘은 따뜻하게
백화소복 청주 하나 데워가지고요. 요거 하나 마시고 그리고 순대 마지막에 새우탕으로 마무리할게요. 짠. 와. 장난 아니다. 청주가 확실히 따뜻하고 맛있는 것 같아요. 그러니까 설산에서는 이거만한 게 없을 것 같다. 감추. 위스키보다 훨씬 나을 것 같아. 그지? 이거 되게 부드럽고 맛있는데. 소금 찍어야지. 아니, 안 찍어도 괜찮아. 응? 안 찍어도 괜찮아? 응. 이제 순대 잘하네. 이 집 맛있네. 부럽다. 바람과 눈보라가 많이 휘몰아치는 것 같아요. 텐트 안에 지금 꽝꽝 얼어 있고요. 기온이 새벽으로 갈수록 급격하게 뚝 떨어지는 것 같습니다.
아침에 기온이 뚝 떨어지면서 날이 엄청 춥네요. 정상에는 지금 일출 보려고 사람들이 많이 모여 있어요. 텐트들도 완전 난민촌처럼 주말이라 많이 쳐있고 말이죠. 장관이네. 텐트촌이 너무 재밌습니다. 딱딱한 차. 딱히 아직도? 팥이 조금 들들어졌다. 대두인데? 대두야? 네, 저희들 정리 다 하고 이제 내려갑니다. 간밤에 이렇게 비록 큰 눈은 내리진 않았지만 그래도 한 2-3cm의 설산을 맛볼 수 있는 시간이었던 것 같아요. 이제 앉을까? 자, 그럼 오늘 영상은 여기까지 하도록 하고요. 다음에 또 다른 영상으로 다시 찾아뵙도록 할게요. 자, 앉을까? 여러분 안녕히 계세요. 안녕히 계세요.